สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ยังเล่าไปเมินนักแก เนื่องจากมีภารกิจหลายอย่างหลายประก๋าน คราวตี้แล้วผมเล่าเถิงพญาผาบมาเถิงต๋อนตี้เจ้ากาวิโลรสหรือเจ้าชีวิตอ้าว ได้นิมนต์ตุ๊เจ้าเต๋จ๊ะหื้อสิกออกมาเป๋นขุนแม่ทัพของเมืองเจียงใหม่ คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าต่อเถิงพญาผาบหื้อท่านฟังต่อไป เมื่อสิกออกมาแล้ว จาวเจียงใหม่ก็ฮ้องกั๋นว่า หนานเต๋จ๊ะ เข้าฮับราชก๋านเป๋นทหารของเมืองเจียงใหม่ในต๋ำแหน่งขุนผาบ คราวนี้จักเล่าเถิงเหตุก๋ารณ์บ้านเมืองในสมัยนั้นก่อน ตี้ฟากตะวันตกของแม่น้ำสาละวิน หรือแม่น้ำโขง ซึ่งอยู่ใก้เมืองนายของหมู่ไตใหญ่ มีฟ้าโกลานตั้งต๋นเป๋นใหญ่ในหมู่ไตใหญ่ หมู่ม่านหลอกโกลานหื้อไปอังวะ พอไปเถิงก็ยับโกลานขังคอก ยังกรุงอังวะตี้หั้นได้หลายปี๋ ฟ้าโกลานก็ได้แหกคุกหมู่ม่านหนีมาได้ ได้มารวบรวมหมู่ไตใหญ่เป๋นจ๋ำนวนมาก ตั้งทัพไว้ตี้ฟากตะวันตกของแม่น้ำสาละวิน หรือแม่น้ำโขงตี้หั้น ฝ่ายหมู่ม่านยังกรุงอังวะได้ส่งก๋องทัพมาตวยยับฟ้าโกลาน เกิดต่อสู้กั๋นตี้ฮิมฝั่งแม่น้ำสาละวินเป๋นโกลาหล เป๋นเวลาหลายเดือนก็บ่ฮู้แป๊ฮู้ก๊านกั๋น ทำหื้อหมู่ไตใหญ่และหมู่ยางแดงตี้อยู่ในเขตเมืองนาย หนีข้ามแม่น้ำสาละวิน มาอยู่ยังบ้านปางหมูเป๋นจ๋ำนวนหลายปันคน แล้วก็ก้อยอพยพมาสมทบอยู่อย่างบ่ขาดสาย จ๋นล้นปางหมู ลวดลามมาเถิงปางห้องสอนจ๊าง ซึ่งเดิมเป๋นห้องตี้ใจ๊สอนจ๊างป่าหื้อเจ้าเมืองเจียงใหม่ จ๋นก๋ายเป๋นบ้านห้องสอน แล้วก็เป๋นเมืองห้องสอน ก๋ายมาเป๋นแม่ฮ่องสอน มาจ๋นเถิงปัจจุบัน ระหว่างก๋านสู้ฮบของฟ้าโกลานกับหมู่ม่าน สร้างความเดือดร้อนหื้อจาวเมืองนายในเขตลุ่มแม่น้ำสาละวินฟากวันตกอย่างหนัก หมู่เขาจึงส่งหนังสือขอความจ้วยเหลือมายังเมืองเจียงใหม่ ฝ่ายเจ้ากาวิโลรสฮู้ข่าวก็ได้จัดก๋ำลัง 2,000 นายหื้อขุนผาบไปจัดก๋านหื้อมันสงบเรียบร้อย ขุนผาบก็ได้นำก๋ำลังจากเมืองเจียงใหม่ มุ่งสู่ลุ่มแม่น้ำสาละวินฟากตะวันตกตี้หั้น ก๋องก๋ำลังขุนผาบได้ปะทะกับก๋องก๋ำลังฟ้าโกลานก่อนได้ 1 วัน ฝ่ายฟ้าโกลานฮู้ว่าเป๋นก๋องก๋ำลังจากเมืองเจียงใหม่ หันว่าเจอศึกสองด้าน จึงยอมขอเข้ากับเมืองเจียงใหม่ แล้วก๋องทัพเมืองเจียงใหม่ก็ไปปะทะกับหมู่ม่าน ฝ่ายหมู่ม่านบ่กองฮู้ว่าเป๋นก๋องทัพเมืองเจียงใหม่ ก็กั๋วกระทบความสัมพันธ์กับเมืองเจียงใหม่อย่างมาก โดยเฉพาะพระเจ้ามินดง กษัตริย์อังวะของหมู่ม่าน ได้ก๋ำชับนักหนาว่าห้ามสู้ฮบกับเมืองเจียงใหม่ เพื่อต้องก๋านพันธมิตรไว้ร่วมต่อต้านอังกฤษ ซึ่งก๋ำลังเข้ายึดเมืองอังวะในขณะนั้นนั่นเอง หลังจากสยบสงครามได้จ๋นราบคาบหมดแล้ว พญาผาบก็อนุญาตหื้อฟ้าโกลานอยู่ยังเขตเมืองเจียงใหม่ได้ แล้วหื้อผกาหม่องกับแสนโกม ดูแลคนอพยพบ้านปางหมู กับบ้านห้องสอนจ๊าง ผกาหม่องกับแสนโกมก็ชอบยิ่งนักตี้ได้ก๋ำลังคนมาตัดไม้เป๋นจ๋ำนวนนัก นำไม้สักล่องน้ำสาละวินไปขายหื้อหมู่อังกฤษ จ๋นมีฐานะร่ำรวย บ้านแม่ฮ่องสอนก็เจริญขึ้นต๋ามลำดับ จ๋นก๋ายเป๋นเมืองใหญ่ในตี้สุด ปอปิ๊กมาเถิงเมืองเจียงใหม่ เจ้ากาวิโรรสฮู้เถิงเรื่องราวต่างๆ ก็ตั้งขุนผาบหื้อเป๋นพญาผาบสงคราม เป๋นแม่ทัพใหญ่ของเมืองเจียงใหม่ แล้วก็ตั้งพญาผาบสงคราม หื้อปกครองแคว่นหนองจ๊อม ซึ่งอยู่ฟากตะวันออกของแม่น้ำปิง มีอาณาเขตทิศตังใต้จดละปูน ตะวันออกจดสันก๋ำแปง ตังเหนือติดบ้านป่าไผ่ มีหน้าตี้เก็บส่วยภาษีหื้อเจ้าหลวงสืบต่อมา ท่านผู้ฟังตี้เคารพครับ เรื่องของพญาผาบมีในบันทึกปะกะปืนของหมู่คนเมืองเฮาของคนเจียงใหม่ บางส่วนก็มีอยู่ในหมู่ไตใหญ่ในแม่ฮ่องสอน ผมก็ได้รวบรวมเรียบเรียงมาหื้อท่านได้ฮู้กั๋น ในครั้งต่อไปเป๋นเรื่องราวตี้เปลี่ยนแปลงชีวิตของจาวเจียงใหม่เป๋นอย่างนัก ก่อนจะเข้าสู่ยุคสมัยใหม่ เรื่องราวของพญาผาบในก๋านก่อกบฏ เรื่องมันเป๋นจาใด ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า สามคนบ่ดีไปก๊า ห้าคนบ่ดีแอ่วกาด วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ